บาส่งกรุบบองบอลดอกนี้ตาบองบอลมีดังไอ้ปีกร้อยขนมเนี่ยจุกใจตาเมียนเนี่ยปราจอยประมาณสันประมาณลิ้นเนี่ยตาประหลาดพอเราบอลเนี่ยจุกใจได้กิลุกได้คลังตาเตี้ยเนี่ยปราจอยได้เชื่อสมาชิกเตยจีทงสมรามไฮระเนยโกโดยพนมไฮระเนยสมบองบอลต่างออกในตามด้านจิบุกจอมประหยัดไปดอกในตีจอมดงมุมเรียนบองบอลออกพิเศษตะกันจวนขวงมวยได้เชื่อไปยาวเสียบองบอลออกนี้ครูแซนั่งปฏิจิตตามด้านจิบุกจอมสมบูรณ xong group bong bon tằng ọk khnia complete chọt like page ba san chi salang me rian muay ni tngai ni khom nang nom bong bon te rian me rian muay dai pibak yol khlang bomphot dai aoy chmua tha talayak phiep setakich ti phsa dai prao rayak pe yung dambei rian pantai khom aich pajol bong bon knong nong pe de luon bomphot hai aich yol ngie yol maen ten protes chiet ni muay ni muay dambei aoy protes chiet ri chamran ke trou kup krong ka ngie charon robos keដើម្បីឲ្យមានស្ថិរភាពអញ្ចឹងប្រព័ន្ធច្បាប់ដើរតួយ៉ាងចាំបាច់នៅក្នុងការកំណត់ការងារចរន្តមិនឲ្យមានប្រែប្រួលដើម្បីធានាឲ្យបាននៅសេដ្ឋកិច្ចដើរទៅមុខធនធានមនុស្សដើរតួយ៉ាងចាំបាច់នៅក្នុងការទាញប្រភពលុយមកពីក្រៅតំបន់នៅចូលក្នុងតំបន់ក្រៅប្រទេសចូលក្នុងប្រទេសដើម្បីធ្វើឲ្យសេដ្ឋកិច្ចរឹងមាំខ្លាំងខ្លាមានសក្តានុពលអាចធ្វើឲ្យរហូតទៅដល់មនុស្សមានធនធានទូទាំងប្រទេសរហូតទៅដល់ប្រទេសគេប្រទេសនីមួយៗជោគជ័យប៉ុន្តែតើការគ្រប់គ្រងសេដ្ឋកិច្ចចរន្តនិងសេដ្ឋកិច្ចពាណិជ្ជកម្មទីផ្សារសេរីឲ្យមានតុល្យភាពយើងអាចមើលគំរូក្រុមហ៊ុនធំៗនៅក្នុងប្រទេសនីមួយៗបានក្រុម supply បោះមកក្រុមហ៊ុនក្រុមហ៊ុនពិភាក្សាជាមួយដៃគូដើម្បីធានាឲ្យបាននៅតុល្យភាពផលិតផលមានកំណត់ទៅលើអតិថិជនដើម្បីបោះឲ្យអតិថិជននៅតាមតំបន់នីមួយៗដៃគូរបស់គេនៅពេលដែលគេរើសគឺជាដៃគូដែលប្រកបដោយសក្តានុពលចូលដឹងពីរបៀបធ្វើនិងធានាឲ្យបាននិរន្តរភាពនេះហើយគេហៅថាសេដ្ឋកិច្ចទីផ្សារតុល្យភាពចុះតើប្រទេសនីមួយៗបើសិនជាជួបនៅទីផ្សារអចលអតលយភាពវិញតើមានរឿងកើតឡើងចំពោះការងារចរន្តនិងសេដ្ឋកិច្ចតោះអញ្ចឹងយើងមើលជាមួយខ្ញុំក្រុម supply ដដែលបានត្រូវក្រុមហ៊ុន order ផលិតផលសហការជាមួយដៃគូប៉ុន្តែអតលយភាពនៅពេលដែលគាត់យកតំបន់អតិជនមកធ្វើជាតំបន់ដៃគូតែជាមិនដៃគូដែរអញ្ចឹងដូច្នេះតើមានរឿងកើតឡើងនៅពេលនេះទី1ពិបាកលក់ខ្លាំងតើហេតុអ្វីបានពិបាកលក់ខ្លាំងដោយសារនៅក្នុងតំបន់នេះវាគឺជាតំបន់អតិជនទេវាមិនមែនជាតំបន់ដៃគូទេអញ្ចឹងនៅពេលដែលយើងទាញតំបន់ដៃគូតម្លាក់ទៅតំបន់អតិជនទាញមកតម្លាក់តំបន់ដៃគូតើលុយសេដ្ឋកិច្ចតំបន់ហ្នឹងទៅណាវិញមួយវិញទៀតចំណេះដឹងក្នុងការលក់នៅក្នុងតំបន់អតិជនគាត់មិនទាន់មានចំណេះដឹងក្នុងការលក់ទេអញ្ចឹងនេះជាហេតុផលមួយដែលធ្វើឲ្យគាត់ត្រូវបង្ខំចិត្តនៅក្នុងការបង្ហាញគ្រប់វិធីសាស្ត្រដើម្បីលក់ឲ្យដាច់ពេលខ្លះគាត់ត្រូវបង្ខំចិត្តធ្វើខុសចរិតបង្ខំចិត្តបង្ហាញពីភាពតាក់ទាញបង្ខំចិត្តបង្កើតចំនួននៅក្នុងបណ្ដាញសង្គមបង្ខំចិត្តធ្វើសពបែបយ៉ាងដើម្បីគាត់លួយដាច់មិនលើពីនោះគាត់បានបដូរចរិតគាត់ពីមនុស្សដែលមិនចេះកុហកបែរទៅជានិយាយលើសខ្វះគោដៅគឺដើម្បីរុញច្រានផលិតផលរបស់គាត់ឲ្យចេញគាត់មានចំនួនគ្រួសារនៅពេលដែលគ្រួសាររបស់គាត់មិនពេញចិត្តគាត់ជាការប៉ុណ្ណាគាត់ធ្លាប់ធ្វើការចរន្តគាត់បានលុយគាត់យកទៅផ្គត់ផ្គង់គ្រួសារគាត់យកទៅផ្គត់ផ្គង់នៅការងារចរន្តផ្សេងៗនៅក្នុងស្រុកភូមិរបស់គាត់ក៏ប៉ុន្តែនៅពេលនេះគាត់លែងយកលុយទៅផ្គត់ផ្គង់នៅគ្រួសាររបស់គាត់ហើយគាត់ថែមទៅយកលុយធនាគារបន្ថែមទៀតដើម្បីទៅគ្រប់គ្រង
ดำไปตบังข้าวบังก้อนแล้วจะพอบังทางทิศดำไปตอนเศรษฐกิจซาตัวเองฉันลุยนั่งคือในครั้งดำบอลบอลได้โดยฉันให้ผู้ครูซาดำบังกวัดอันเมียนจมดูเราโคตรชินต่อดอกกาใบบังมันเลิกไปนู่นกวัดจะเปียลุยจะหนีกี่เชิญจิ๋วนี่ให้ได้ชี้จมหนอดมือได้ยื่นถือกึศออกเรียนมันเลิกไปนู่นเที่ยงดำบังกวัดตรึสต็อกแล้วพอกันแต่จานเตอร์เหมือนแตงยื่นหนังไอจุลบาสันจีเยื่อมือมือเตียงเถิดช่างนักประโยชน์บอมปอลเลยยุลในเป็ดกรมสมาชิกในขนมบอลดับบอลยุ้งอาเต้ดิจุนกวาดจูปัญหาช่างกรมไรกูดังกรมผลตากวาดแต่เธออย่างมันกวาดเธอบ่าวแย่จูเฉยงุ้ยมาตั้งมาดองมาคายมาดองจึงยึดยอบตามกระดกชัดระบกวาดช่างกวาดเธอบ่าวแย่จูเฉยดำไปรุ่นเทศนาวิจิตรมันโตมันดูกุ้งวิจิตรดำไปลุงลุงสมาชิกสมาชิกาเราบอกก่อนปั้นแต่บองโอนดอกนี่เทศนาในจุกจิ๋งวิเคราะห์แต่จี๋ทำมาปวดหมอมุ้ยได้ช่างเปรียบเทียบตู้สั่งวิเคราะห์แต่จะทำปวดหมอมุ้ยแต่เป็นน้องจำแนกจำเดียนกู้จิตกรรมวิธีปัดประกอบอย่างเจ้าสไนจึงบอกสั้นจีเยื่อมิ้นทำแบบปวดหม้อตุลสัตว์เราบาดเจ็บอัดมิ้นกรรมไปที่ใจซะตายยังโยตุลสัตว์มาไอ้สับไปแต่กรรมไปที่คอก่อนมิ้นได้จึงกระไรนี่ตระดาตู้อย่างจำไม่จะเวียนทำแบบปวดหม้อนั่งกรรมไปที่จีเจ๊สไลน์นะในขนมกาอัดผีวัดจำได้ดังสมาชิกสมาชิกาจำได้ดังเหมือนนุ่งน้ำเหมือนเนี่ยมันงี้สู้โดยยื่นกระติมันงี้สู้โดยปวดกวาดในใจเต้บางงี้สู้โดยเทศนาจุกใจด้วยก้อนใหญ่ก้อนเหม็นเหม็นเป็นจูนโกนก้อนเอาแต่เรียนตลาดคล้ายๆได้เปล่าเปลี่ยนยูต่อมอมเหยียดในจอบเลยฉันยื่นวิจารณ์นะตาเต้าเทศนานั่งอายเตอร์รู้ได้ทีวิเคราะห์แต่จิตการล้วงล้วงเหมือนเป็นปัญตาเรื่องได้ก้าวล้างเจ็ดใส่มันอายประกายบานคืออัดต่อระยะพิษเศษตะกันทิพซานในดับบอลเลยมีพวกลุยในดับบอลน้องวานในดับบอลเนี่ยมันอายเช่นกันนะรุ่ยบ้าให้มันยังพิจารณ์ก้าวสมาชิกล้วงกันได้จ้าโอเคกวาดเตอร์อัปเดตผลิตภัณฑ์ระบบกวาดดับใบมันต่ออายุชีวิตกรมพลระบบกวาดมีในทางกวาดเตอร์เป็นปราณโยบายมุ้ยการทำเป็นชาวทิพย์สายหรือคนโยบายมุ้ยจีนโยบายดับใบบังเกิดจะร้อนผลิตภัณฑ์มันไทยจึงกวาดเตอร์อัปเดตผลิตภัณฑ์มันไทยดับใบดับรายการทิพย์สายป้อนแต่งสมาชิกระบบกวาดลวกผลิตภัณฑ์ตอนอ่อยเนื้อเป็ดในสมาชิกระบบกวาดลวกผลิตภัณฑ์ตอนอ่อยกวาดบันไทยสมบัติผลิตภัณฑ์ตอนถอยจึงเตะสมาชิกระบบกวาดนั่งเตาจะสต็อกกันแต่จะนานเตาจะนานมีนบกุลคละปราชัยปันใต้กอดอัดหินดีใจมีนอารมณ์ขมักเก๋บ่ามีนอารมณ์ทำมันจังบังห้างปีกาเกิดข้อปีอักพีดามไหลนี่ให้ได้เชื่อปัญหาเจ้าได้ยื่นคืนเนี่ยจูบใจตายยื่นเหมือนบ้านคืนเนี่ยปราชัยเต็มมุ่ยจิตกอดเต้าบังห้างตรอบสมบัติเราบกอดดับใบบังห้างเอากอดเอาสมัยจักบกอดเคยทำพลอยได้กอดบ้านบังห้างคือจูบใจปัดประกาศแม่นบ้ามันชื่อมือแต่ตรอบสบัดล่างมากกว่าโน่โอเคยังงี้ยูนเหมือนเดิมก็ต้องบังหันตบร้องในสลับปักการก้อนเหมือนเชื่อดาราก็ต้องตบร้องบังหันทั่วบ่อนชื่อเรื่อยๆดำไปเอาก้อนดังทักก้อนคือเจเนสังครูเนี่ยจุกใจเจเนสังครูจังกูได้ระบอกก้อนคือก้อนไรบันโตเหมือนเดิมก็ไม่เชื่อดำไปกาเปียนในสมัยจักสมัยจักรระบอกก้อนแต่เป็นโน่ปั้นแต่ขยมจังเลือกปีอยู่ที่หอไอ้บองโป้บิชาแนมือบางคนได้เคยกรมพลในมิ้นบลัดพ่อแบรนด์ทมทมได้กรมพลดอกบกีตะไคร่ดอกบกีจิตูตือเจนมุกนักน้องบลัดสังคมยึกยอบเต้ให้บังฮางตรอกสบัดเต้บังก้าวจึงดูเต้ปราบเปียอสารทอเต้เกิดได้เต้คือเกมันได้เต้ปีพุ่งกลมห้องดอกบกีบ่าวสั้นจิตก้าวล่างเหมือนเต็งนังเจ้าอัตปูลตะดอกบลัดตะพ่อดอกบกีเกย์เอาดำไหลบลัดตะพ่อดอกบกีตือเลืออักก็ย่าระบบประเทศทิศจังกะไรนี่ยืนยิ่งอยู่ปั้นแต่ยืนกรอนแต่บ่อสายเลี้ยงเลี้ยงปั่นนั่งตาพอปักปอละไว้รอประเทศชี้เตียงมูปีดามไหลลุยเซตกันระบบเตจุนเมียนกับนักในขนมกาปลาปลาเปลือกพอลให้ลุยนุกกดเจ้าเมาเซตกันจรรนังกลางยุจรรดำไปตะโตเซตกันเซมเซยิดอ่อยดาปั้นแต่มาดอปีนี่ปัจจุบันอับพิมคือลุยนั่งคือเนวอนน่ะไปแต่คำผังถือกาหายคือโยลุยน้ำอับยัดหลัดพอติดใต้ลุยน้ำคือเหมือนบ้านเจ้าเตอร์เซตตะกันจรรเนี่ย
ปีดามไล่ยื่นครอบเธอกาหายยื่นซ้ำลุยย่อลุยแต่ติงเบียตุกยื่นย่อลุยแต่ช่วยขู่ซาบะยื่นยื่นย่อลุยแต่บักการเงี้ยจะมวยขู่ซาเตียงกาสกันเตียงกาดำดอกเตียงกาจิ้งจอมสันนั่งจอดร้อนเซ็ตกับเซ็งเซ็งโดยจะการสปอร์ตโกลเรียนติงซ้ำบะเด็กเซ็งเซ็งปัจจัยมาดอกเป็นนี่คือตบัดเบียดสันซ้ำสันใช้ย่อลุยแต่ซองตัวนี้กี้นั่งย่อลุยแต่อัปเดตหลักพอลฉันก็เลยเนี่ยได้ช่องจ่ายบอลพอวิชาแล้วนะการฟื้นบอลจอมตัวกู้ยอบอลแต่เจ้าหรือเศรษฐกิจบอกประเทศจีนบาสันจีเจียงโยลุยแต่เธอบอลปั่นนั่งจะมวยจนรองครุปันนะปั่นตายลุยเศรษฐกิจจะร้อนของปั่นมืดแบบปั่นใดไปตอนไหนเกลียวเมาจังดูฉันให้เนื้อเปื่อยบอลบอลต่อออกเนี่ยขึ้นบกกลมาเนี่ยได้กอดจับนำเธอบอลในมุกบางคนต่อคนนี้ปิดกรอยขนองตาลุยเศรษฐกิจเวลเบียมันมืออ่อยง่ายกึศอ่อยดอลบางคนต่อคนนี้ทั้งไอ้ดิฉันจ้องบางไฮบางคนต่อคนนี้อัมพีไอ้ดอลนั่งเนี่ยจุกใจตาไว้ตาจีไอ้ดอลนั่งเนี่ยจุกใจปีคลาสยังขึ้นบกกลมาเนี่ยจุกใจให้ยังกึศถักกอดจีไอ้ดอลไอ้ดอลเนี่ยจุกใจคือจีบกกลมาเนี่ยได้น้อมลุยคราวดับบอลโจดับบอลพิจารณาอะไรนี่เอาซีจำเริงจนจิตกี่ให้ดับไว้บานกินจูบนี่กินในเย่ขึ้นอย่างปีสัญญาบัตรคือจังมันจะอย่างปีทนเทียนมาดูดอกกำรัดเนื้อเป็ดกินซ่ามันเนี่ยเนี่ยจูบใจอู้ตีหอท่าดูจิตใจมาบ่ากดมาโน้มลุยปีกลายปฏิโจขนมปฏินี่หายคือจะเนี่ยจูบใจปัจจุบันจ้องเนี่ยจูบใจมุ้ยจมดวนกอดโยลุยขนมปังเต้ดำไปมาฟื้นทรอปสบัดบอกกอดจีลุยในการเงินฉลองเต้มันเหม็นจีลุยได้น้อมกลายกอดเต้เต้ฉันกอดบ้านน้อมเราโคตรออกคลายขลุ่นเตยจีเนี่ยมีทรอปสบัดจอมูลหายดำไปมันมากอดมันอัดบังเกิดแล้วแต่พอลกอดมันอัดบังเกิดเซตกัดดำไปเช่นเดียวกลายกอดเต้น้อมลุยโจขนมปังเต้มาก็ได้ดอนเหมือนกันเนี่ยช่วงเช้าเปิดประกาศคือจีเนี่ยได้น้อมลุยกลายกอดเต้โจขนมปังเต้เมื่อเรียนมือนึกย้ำฟื้นสมัยได้ทราบย้ำมันจังในเยอะใหญ่ปะปอดัซซี่จมเหลือมองปนต่อคณิตจิตติมาเต็งย้ำอ่านเมื่อในเยอะปีปฏิกรรมปฏิเทคือย้ำในเยอะปีปฏิเทนิมวยมวยกรมพลเด็กอ๋อย้ำก่อนเมื่อบ้านในเยอะอ่ำปีช่วยกรมพลนานได้ส่งคลิปมวยนี่ชี้ประโยชน์ในจมเหลือดังในการกึศอบมองปนต่อคณิตส่งกลมโยคลิปมวยนี่ตะลิปอนในจมวยนั่งในโยบายนั่งเซฟตะกันผลิตกรรมบาสันเจ็บมองปนต่อคณิตได้พอปักป้อนในจักรบองปอดดอกเล็กได้ยิ่งเจี๊ยคลิปนี้ส่งมาเจี๊ยใส่ยิ่งในเจี๊ยกรมพลมุ่ยจุ่มนวลได้อัตระยะพิบุลกิจซาแต่เป็นน้องจะชมกล่าวยิ่งต้มส้มสาสาจมพูบองปอนจูบจุนกรุ๊ปสตัวขนาดได้บ้านบังเกิดชื่อชแนลเฟซบุ๊กให้บังเกิดชื่อสลับปะในน้องการสมัยสับแบบอย่างบางห้างปีว่าปะทออะไรอย่าทอปีกับดัชนีแบบดัชเทคโนโลยีบองปอนดอกนี้ดักเลยชแนลดับไปพอกแต่ขนมยูทูบดับไปโยเลยไปยูทูบโจมาขนมเบงนำใบบางแห่งพี่อันตรายชีวิตเอาไว้คือจิตขมายเปิดประกาศนี่คือจินตนาจุกใจยังเปิดจิตสาวออกไปจากนั้นโอเคบาสันจะบอกบนต่อออกในจังมันวิดีโอคลิปบันทายเทียดส้มกลมพลิกจัดไลค์ให้ในโจทั้งช่องยูทูบเราบอกยังสมกุลบอกบนต่อเนี่ย